অযোধ্যা রাম মন্দিরত প্রাণ প্রতিষ্ঠা হব রামলালার। রামলালার প্রাণ প্রতিষ্ঠার পূর্বে পোহরলৈ আহিছে রামলালার মূর্তির প্রথমখন ছবি। পদুম ফুলৰ ওপৰত বিৰাজমান হৈ আছে ৰামলালা, শ্ৰীৰামৰ পাঁচ বছৰীয়া শিশুৰূপ ৰামলালা। ৰামলালাৰ এই মূৰ্তিৰে 22 জানুৱাৰীত অযোধ্যাৰ ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব। বৃহস্পতিবাৰে ৰামলালাৰ মূৰ্তি শ্ৰীৰাম মন্দিৰৰ গৰ্ভগৃহত স্থাপন কৰা হয়। ৰামলালাৰ 51 ইঞ্চিৰ মূৰ্তিটো নিৰ্মাণ কৰিছে মহীশূৰৰ ভাস্কৰ্য শিল্পী অৰুণ চুকিদাসে। ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ বৈদিক ৰীতি নীতি ইতিমধ্যে আৰম্ভ হৈছে। 7 অধিবাসেৰে সম্পন্ন হৈছে সকলো ৰীতি নীতি। সমান্তৰালকৈ ৰাম মন্দিৰত অন্তিম পৰশ ইয়াত ব্যস্ত শিল্পীসকল। আলোকসজ্জাৰে সজাই তোলা হৈছে ৰাম মন্দিৰ। 22 জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা হ'ব লগা ৰামলালাৰ বাবে জয়পুৰত বিশেষভাৱে প্ৰস্তুত কৰা হৈছে ভোগৰ থালি। জয়পুৰত প্ৰস্তুত কৰা এই বিশেষ থালিৰ পৰাই ৰামলালাক দিয়া হ'ব প্ৰথম। কি বিশেষত্ব আছে এই বিশেষ ভোগ থালিৰ? জি, আপ আগে দেখে তো ইয়ে চাৰো তৰফ, মই আপক ইধৰ দেখাওঁ তো ইয়ে চাৰো তৰফ জো লিখে হে, ইয়ে 15 শ্লোক হে, জিসমে সীতা মৈয়া সে জব অশোক বাটিকা মে হনুমান জি মিলে থে, তো উনহোনে উনকে সামনে গয়ে আর উনকো বতায়া কি শ্রী রাম নে মেকো আপকে লিয়ে ভেজা হে, আর 15 শ্লোকো মে উনকা ডিসক্রিপশন দিয়া থা। আপ বাকি দেখে তো বিচ মে সূর্যদেব হে, यहाँ पे ये राम जी का बड़ी भी रहा है मकर राशि में आने। हाँ जी, एग्जैक्टली, आज वो भी हो रहे हैं। और अगर आप देखें तो ये उनका समाज के लिए, उनके राज जो समाज के लिए राम जी जो हेल्प के लिए तैयार थे, जैसा हम जानते हैं ये सीता मैया के साथ हैं। 10 तुलसी के पत्ते आप यहाँ देखेंगे जो विष्णु जी के 10 अवतारों को दर्शाते हैं। ये एक स्टोरी है जो प्रेम से गिलहरी के पीठ पे 3 उंगलियां श्री राम ने फेरी थी, जो आज भी लाइंस वहाँ पे है। इसकी एक और थ्योरी है, जब स्टोरी जो हमने सुनी है कि जब राम सेतु बन रहा था तो एक छोटी गिलहरी भी एक छोटा सा पत्थर लेकर के आई कि अपना योगदान करने के लिए। राम मंदिर और प्राण प्रतिष्ठा दिना परिवेशन करिबुलई उत्तर प्रदेश आरक्षी प्रस्तुत करिसे विशेष पैन। অতিথি হনুমান চালিচা বেন্দেরে আদরণি জনাব উত্তর প্রদেশ আরক্ষী। 22 জানুয়ারি প্রাণ প্রতিষ্ঠা কে কার্যক্রম কে লিয়ে উত্তর প্রদেশ পুলিশ নে বিশেষ ইন্তজাম কিয়া, বিশেষ ব্যান্ড কা ইন্তজাম কিয়া হে, আর ও বিশেষ ব্যান্ড ইস ওয়াক্ত হাম আপকো দিখানে জা রহে হ্যায়। ভক্তি পথ পর হি ইয়ে বিশেষ ব্যান্ড বাজায়া জায়েগা, ইয়হি সে ভক্তি পথ কি শুরুয়াত হোতি হে। রাম মন্দিরর প্রাণ প্রতিষ্ঠা কে উৎফুল্লিত অভিনেতা অনুপম খের। জয় শ্রী রাম। यूं तो सदियों से हम दीपावली मनाते आए हैं, प्रभु श्री राम के घर लौटने का उत्सव मनाते आए हैं। घी के ही नहीं, हम उल्लास के दियों में आस्था की ज्योत जलाते आए हैं। लेकिन वो दीपावली अगर प्रतीक है घर वापसी का, तो 22 जनवरी का अयोध्या में श्री राम जन्मभूमि का महासमारोह प्रमाण होगा प्रभु श्री राम के प्रताप का। ৰাম মন্দিৰ নিৰ্মাণ কৰাসকলক ধন্যবাদ জনাই জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা সাংসদ ফাৰুক আব্দুল্লাই ক'লে, ৰাম কেৱল হিন্দু নহয়, ৰাম বিশ্বজনীন। ভগৱান ৰাম কা মন্দিৰ খুলনে ৱালা হে। মই উন সবকো জিনহোনে ইছকি কোশিশ কি কি উনকা মন্দিৰ বনে আৰু ৱো তৈয়াৰ হো গিয়া হে, উনকো মুবাৰক দেতা হু। সাথ সাথ উনসে য়ে ভি কহতা হু, सबसे भारत के निवासियों से भी, कि भगवान राम सिर्फ हिंदुओं का राम नहीं है, वो सब दुनिया के लोगों का, विश्व का राम है, उनकी पुस्तकों में लिखा हुआ है। न्यूज़ डेस्क रिपोर्ट, न्यूज़ 18, अहम नॉर्थ ईस्ट।